ކޮންއިރަކުތަ މި މީހާ އަހަރެމެން ސަހަރަށް އެރީ؟ އޭނާ އައީ މީގެ ތިން ދުވަސް ކުރިން. އޭނާއާއެކު ވަރަށް ގިނަ އަދަދެއްގެ ދަނޑުވެރިންނާ، އަޅުންނާ އަދި މަސައްކަތްތެރިން އައި. ކަލޭމެން ހަލާކުހުރި. އަހަރެން ރަށުގަ ނެތްދުވަސްވަރަކު އެބާވަތުގެ މީހަކު މިރަށަށް އެރިޔަދިނީ ކީއްވެތަ؟ ސާހިބާ، މަނިކުފާނު މިރަށަށް މީހަކު އެރުން މަނާ ކުރައްވާފައެއް ނުވޭ. އެހެންނަމަ އަޅުގަނޑުމެން މަނާ ކުރީމުސް. މިކަހަލަ މީހަކު މިހާ ގިނަ ބަޔަކާއެކު މިރަށަށް އެރުމުން ރަށުގެ ފިތުނަ ފަސާދަ އުފެއްދާނެ. ރަށެއްގެ ވެރިޔަކު ނުވަތަ ބުއްދިވެރި ރަސްކަލަކު ރަށުގެ މަސްލަހަތު ހިފެހެއްޓުމުގެ ގޮތުން މިފަދަ މީހަކު އެމީހެއްގެ ރަށަށް އެރިޔަކަ ނުދޭނެ. ސާހިބާ، އޭނާ ދެކެ މީހުން ގަބޫލުވެފާވަނީ ވަރަށް މަތީ ދަރަޖައަކަށް. ޚާއްޞަކޮށް، އޭނާ އަލިފާންގަނޑުގެ ތެރެއަށް އެއްލާލީމާ އެއްވެސް ގެއްލުމެއް ނުލިބި ނުކުތުމުން ނަމްރޫދު ރަސްގެފާނު އޭނާއަށް ސަޖިދަ ކުރެއްވި ފަހުން. އަހަރެން ރަށުން ބޭރުގަ ކަލޭމެންނާ ދުރުގަ އުޅުނީ އެންމެ 5 މަހެއްހާ ދުވަހު. އެކަމަކު އިއްޔެ މިރަށަށް އެނބުރި އައުމުން ނޫނީ މި މީހާގެ ވާހަކައެއް އިވިފައެއް ނުވޭ. އަލިފާނާ، ރަސްގެފާނު ނަމްރޫދު އޭނާއަށް ސަޖިދަ ޖެހި ވާހަކަ އެއީ ހަދާގެން ދައްކާ ވާހަކައަކަށް ފަހެ ނުވާނެތަ؟ އެއީ މީހުން ލައްވާ އޭނައަށް މާތްކޮށް ހިތުމަށްޓަކާ ހަދާގެން އުޅޭ ވާހަކައެއް ނޫންތަ؟ ސާހިބާ، އެއީ މިހާރު އެންމެން ޤަބޫލުކުރާ ވާހަކައެއް. އޯރު ސަހަރުގެ އެތައް ހާސް ބަޔަކު ދެކެފައިވާ ކަމެއް. ނަމްރޫދު ރަސްގެފާނު އެތައް ސަތޭކަ ސިފައިންނާ އެތައް ސަތޭކަ ކާހިނުން ދެކެފައިވާ ކަމެއް. އެންމެ ފުރަތަމަ އެކަމަށް ހެކިވި މީހަކީ މި ކަލާނގެވަންތަ ރަސްގެފާނު. ބާބިލްގެ އެންމެ ބޮޑު ކާހިނު މާތް އުރިގައްލޯ އަމިއްލަފުޅަށް ހާޒިރުވެ އެތާ ހުންނެވި. އަދި މި މުޢުޖިޒާ އޭނާޔަށް ފެނުން. ތިޔައީ ވަރަށް އަޖާއިބު ކަމެއް. މިހާރު ސިފައިން ފޮނުވައިފިންތަ އިބްރާހީމް ބަލާ؟ ސާހިބާ، އިބްރާހީމް ބަލާ ދިޔަ ސިފައިން މިތިބީ އައިސް. އޭނަ ކޮބާތަ؟ ސާހިބާ، އޭނާ އަޅުގަނޑުމެންގެ ރަށުން ހެނދުނުގެ ވަގުތެއްގަ ފުރާފި. ކަލޭމެން ހަލާކުހުރި. އަވަހަށް ފަހަތުން ގޮސް ހައްޔަރުކޮށްގެން ގެނޭ. ސާހިބާ، ރަސްގެފާނު ނަމްރޫދު ބިން ކޫޝް ސާހިބާ ދެކެ ކޯފާވެދާނެތީ ބިރުގަންނަ. ހުރިހާ ކާހިނުން އަދި ކާހިނުންގެ ވެރިޔާ އޮރިކައްލޯ ރަސްގެފާނު އިންޒާރު ކުރައްވާ ވިދާޅުވި، އިބްރާހީމް ހިފާ ހައްޔަރުކުރަން އުޅޭ މީހަކީ އަހަރެންގެ ދުޝްމަނެއް. އެހެންވިއްޔާ އޭނަ ހައްޔަރު ކުރެވޭނެ ގޮތެއް ނެތް. ދޫކޮށްލާ. މަރުޙަބާ. އަހަރެން އެނގިއްޖެތަ؟ އާ، ތިޔައީ ލޮގާލް، ބައްޕަގެ ރަޙްމަތްތެރިޔާ. އިށީންނަވާ، އިށީންނަވާ. ތިޔައީ ނާހޫރު. އެހެން ނޫންތަ؟ ރަނގަޅު. ލޯގަލް ހަނދާން ވަރަށް ގަދަ. އެހާ ދުވަހު އަހަރެމެންނާ ދުރުގަ އުޅެފަ އައިސްވެސް އަހަރެންގެ ނަން ހަނދާން ހުރީތީ، ތިޔައީ ބައްޕަ މަތިން ހަނދާންކުރާ ރަޙްމަތްތެރި އެކުވެރި. އޯރު ޝަހަރުގަ އަހަންނަށް މަހެއް ދެމަހެއްހާ ދުވަހު މެނުވީ ނުހުރެވޭ. އަނެއްކާވެސް ޖެހެނީ ފުރަން. ދުރު އެހެން ރަށަކަށް ދާން. ކޮބާތަ ބައްޕަ؟ އަހަރެން ހީކޮށްގެން އައީ ގޭގަ ކުރުގެޅިފަ އިންނާނެ ކަމަށް، މުސްކުޅި ހާލާގެން ބަރުހެލިވެފަ. ބައްޕަގެ ހަށިގަނޑު އަދިވެސް އަހަރެމެންނަށްވުރެ ވަރުގަދަ. އެކަމަކު ފަހަކަށް އައިސް ހިނގި ކަންތައްތަކުގެ ސަބަބުން ބައްޕަޔަށް ފުން އަސަރުތަކެއް ކުރި. ފުރަތަމަ މަންމަ މަރުވުން، ކޮއްކޮ ހަރާން އަލިފާންގަނޑަށް ފުންމާލާ އަނދާގެން މަރުވުން، ދެން އިބްރާހީމް އަހަރެމެންނަށް ޖައްސާ އުނދަގޫތަކުން. މިސްރުގެ ސަރަހައްދު ކައިރިން އަހަރެން އިބްރާހީމްގެ ވާހަކަ އެހީމު. އެ ވާހަކަ އެހީ ބާބިލްގެ ވިޔަފާރިވެރިންގެ އަނގައިން. އެ މުޢުޖިޒާތް ދުށް ބައެއްގެ އަނގައިން. އެ ވާހަކަ އެހި ބައެއް މީހުން ގަބޫލުކުރޭ، އަނެއް ބަޔަކު ގަބޫލެއް ނުކުރޭ. ލޮގާލް ކިހިނެއްތަ؟ އެ ވާހަކަތައް ގަބޫލު ކުރިންތަ؟ އަހަންނަކީ އެ ވާހަކަ އަޑުއެހި އެހެން މީހުން ކަހަލަ މީހެއް ނޫން. އަހަރެން އޯރު ޝަހަރު ދަންނަ، އިބްރާހީމް ދަންނަ، އާޒަރު ދަންނަ، ނަމްރޫދު ދަންނަ. އަހަރެން އެކަމާ ޝައްކު ކުރަންވީ ކީއްވެ؟ އެމީހުން އެބުނަނީ ތެދެއްކަން އަހަންނަށް ޔަޤީންވި. އާ. އެއީ އާދަޔާ ޚިލާފަށް ހިނގި ބިރުވެރި ކަމެއް. ކަލޭގެ ދެލޮލުން އެކަންތައް ދުށިންތަ ނާހޫރު؟ އާ. އަލިފާންގަނޑާ ދިމާޔަށް ފުރަތަމަ ފޭބީ އަހަރެން. އަހަރެން ދުށިން އިބްރާހީމް އަހަންނާ ދިމާޔަށް އަތް ހޫރުވަނިކޮށް. އަހަރެން އެހިން އޭނާ ކަލާނގެ ގޮވާ އަޑު. އަހަރެން އިބްރާހީމަށް ގޮވާލިން. އޭނާ އަހަންނަށް ޖަވާބު ދިން. އަދިވެސް އަހަރެން އެކަމާ މެދު އަޖައިބުވެ އަންތަރީސްވޭ. އެކަމާ މެދު ވިސްނާލިޔަސް ސިކުނޑި ސުމަކަށް ދޭ. ކަލޭ އިބްރާހީމަށް އިޖާބަދީ ކަލޭގެ ކަލާނގެތައް ދޫކޮށްލިންތަ؟ ނޫން. ކީއްވެ؟ ކީއްވެ ކަލެއަށް އެ ފެނުނު ކަންތަކަށްފަހު ގަބޫލު ނުކުރެވުނީ؟ އިބްރާހީމް އަހަންނަށް ސިހުރު ޖެއްސުވި. އިބްރާހީމް އަލިފާނަށް ލީތަން ދުށް އެތައް ހާސް ބަޔަކު ޖެއްސުވި ގޮތަށް؟ އާ. މުޅި ދުވަހު ކަލޭމެން ސިހުރުގަ ޖެއްސުވި. ހެނދުނުއްސުރެ އިރުއޮއްސެންދެން. އޭނާ އަލިފާނުގަ ހުރެ ކަލޭމެންނަށް ސިހުރު ޖެއްސި. އަދި އަލިފާނުން ނުކުމެ ހުރެވެސް ސިހުރު ޖެއްސި. އާ. ދާއިމީ ސިހުރެއް. ދެމިގެންވާ ސިހުރެއް. އޭ ފިރިހެނާ. ދެން ކަލޭގެ ބައްޕަ ކީކޭ ބުނީ؟ ބައްޕަ އަދިވެސް ހުރީ އޭނާގެ ދީންމަތީ. އަހަރުމެން ކަލާނގެތައް ދުލެއް ނުކުރާނަން. އެކަލާނގެތަކަކީ އަހަރުމެން ކާބަފައިން އަޅުކަން ކުރި ކަލާނގެތައް. މީހަކަށް އޭނާގެ ހިތް ދޫކޮށްލާފަ އެހެން މީހެއްގެ ހިތެއް ބޭނުން ކުރެވޭނެތަ؟ އަޖައިބެއްކަހަލަ ބޯހަރުކަމެއް. ލޮގާލް. ލޮގާލް ތީ އިބްރާހީމް ކުޑައިރުއްސުރެވެސް އޭނާއަށް ވަރަށް ގަބޫލު މީހެއް. އޭނާ އަހަރުމެންގެ ކަލާނގެތަކަށް މަލާމާތްކޮށް ފެންގަނޑަށްލާ، ފެން ނުބޯނަންތޯ އަހާ. އަދި އެކަލާނގެތަކަށް ކާ އެއްޗެހި ގެނެސްދީ ނުކާނަންތޯ ވެސް އަހާ. އަދި ބާޒާރު މަތީގަ އެތަކެތި ވިއްކާއިރު އޭނާ ގޮވާކަމަށް ވަނީ، ފައިދާއެއް ނެތް ގެއްލުން ހުރި އެއްޗެތި ގަންނާނީ ކާކު؟ މިކަންތައްތަކާ ކަލޭ ވަރަށް ގަބޫލުވެ އުފާކޮށް ހެދީމެއްނު. ބައްޕަ އަބަދުވެސް އަހަރުމެން ގާތުގަ ބުނޭ، ލޮގާލަކީ އަސްލު ސޫމާރީއެކޭ. ސޫމާރީންނަކީ އަހަރުމެން ކިލްދާނީންގެ ކަލާނގެތަކާ ދެކޮޅު ބައެއް. ނޫން، ނޫން ނާހުރް. އެހެންނެއް ނޫން ކަންތައް ވިއްޔަކީ. އާ، ކުރީ ޒަމާނުގަ އަހަރެން ދީނީ ކަންތައްތަކާމެދު ވާހަކަ ދައްކާ މަލާމާތްކޮށް އުޅުނީ. އެކަމަކު މިހާރު އަހަރެން ދީނާމެދު ވިސްނާ ފިކުރު ކުރަން. ބައްޕަ ކޮބާތަ؟ އަހަރެން އައިސް އުޅޭ ވާހަކަ ނުބުނެ ތިޔަ ހުރީ ކީއްވެ؟ އަހަރެން ބައްޕަ ދެކިލަން ބޭނުން. ބައްޕަ އިބްރާހީމާ އެކީ މިރަށުން ފައިބާ ހިޖުރަކޮށްފި. އިބްރާހީމާ އެކީގައި؟ މީހުން ބައްޕައަށް އިހާނެތިކޮށް ހިތަން ފެށުމުން ބައްޕައަށް ނިކަމެތި ކަމެއް ލިބުނު. އަދި ހަރާން އަނދާ މަރުވެ ދިޔުމާ، އަދި މަންމަ ނިޔާވެ އެނބުރި އައުމެއް ނެތް ބިމަށް ދިޔުމުން ބައްޕަ ވަރަށް އެކަނިވެރިވެއްޖެ. އެހެންވެ އިބްރާހީމާއެކު ރަށުން ފައިބައިގެން ދިޔުން ނޫން އެހެން ގޮތެއް ނެތީ. ކަލެޔޯ؟ އަހަރެން ބޮޑުބޭބެ ހަރާންއާއެކު ހުރީ. ލޯގަލަށް އެނގޭނެ ފަދައިން އަހަރެން އިނދެގެން އުޅެނީ އޭނާގެ މަލިކާޔާ. އެއީ ސާރާގެ ކޮއްކޮއެއްނު. ކަލެއަށް ހެޔޮ ނަސީބެއް ގެއްލުނީތާ ނާހޫރް. ކަލެއަކީ އިންސާފުވެރިއެއްނަމަ އިބްރާހީމާއެކީ ދިއުމަށް ކަލޭގެ ބޮޑުބޭބެއަށް ވިސްނައިދިނީސް. އަހަރެން ބުނީމެއްނު ލޯގަލް ތީ އިބްރާހީމް ދެކެ ލޯބިވާ މީހެކޭ. އެކަމަކު އަހަރެން، އަހަރެންގެ ކަލާނގެތަކެއް ދޫކޮށެއް ނުލާނަން. ކަލޭގެ ބައްޕަވެސް ހުރީ އޭނާގެ ދީންމަތީގައެއް ނޫންތަ؟ އެކަމަކު އޭނާވެސް އިބްރާހީމާއެކީ ދިޔައީނު. ބައްޕައާއެކުގަ އޭނާ އުޅޭތާކު އޯރް ޝަހަރުގަ އުއްމީދު ކެނޑިފަ ތިޔަހެން އުޅެންވީ ކީއްވެ؟ ހިނގާ، ކަލޭގެ ބޮޑުބޭބެއާ އަނބިންނާ ދަރިންގެ ގާތަށް. އެމީހުން ގޮވައިގެން ހަރާން ޝަހަރަށް ދާން. ހަރާން ޝަހަރަކީ ޤާފިލާތަކުގެ ރަށެއް. އެއީ އިރުމައްޗާ ހުޅަނގާ ދެމެދުގައިވާ މަގުގެ ތަޅުދަނޑި. އިބްރާހީމްގެފާނު އެރަށަށް ވަޑައިގެންނެވީ، އެރަށުގެ ޤަބީލާތަކުގެ މީހުންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ. މި ޝަހަރުގެ ބޭރުގަ ތަހުޒީބާ ނާތަހުޒީބާ ދެމެދުގަ އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ފޭލިގެ ޖެއްސެވި. އެކަލޭގެފާނު އެތާނގާ އުޅުއްވަން ގަސްތު ކުރެއްވީ، އެރަށުގެ މީހުންގެ އާދަކާދަތަކާ ދުރުހެލިވެ ހުންނެވުމަށްޓަކާ. އިބްރާހީމްގެފާނު ރޭގަނޑު ވެއްޖެނަމަ އަލިފާން ރޯކުރައްވާ، ކެއުމުގެ ޖާފަތްތައް ތައްޔާރުކުރައްވާ، މެހުމާނުންނަށް ދަޢުވަތު ދެއްވާ ހައްދަވާ. އިބްރާހީމްގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވުނީއްސުރެ ގިނިކަންޏާ ދުވަހަކުވެސް ފަރިއެއް ނުކުޅުއްވާ. އެކަލޭގެފާނު ފަރިއްކުޅުއްވާ ވަގުތު ޖެހުމުން ބޭރަށް ނުކުމެ ވަޑައިގެން އެއް މޭލު ނުވަތަ ދެ މޭލު ދުރުމިނަށް ހިންގަވާ، ފަރިއްކޮޅުގާ ބައިވެރިވާނޭ އެހެން މީހަކު ފެނޭތޯ ބައްލަވާ. މިހިރީ އިބްރާހީމްގެ ފޭލިގެތައް. އެތާ އެ ހުންނެވީ އަލިފާން ރޯކުރައްވާ، މެހުމާނުންނަށް ޖާފަތް ތައްޔާރު ކުރައްވާ. އަހަރެން މިއައީ ހަމައެކަނި އަހަރެންގެ ބައްޕަ ދެކެލަން. ބައްޕާ! ބައްޕާ! ނާހޫރު! ބައްޕާ! މަގޭ ދަރިފުޅާ! ބައްޕަގެ ހާލު ރަނގަޅުތަ؟ ބައްޕަގެ ދަތުރު ކިހިނެއްތަ؟ އޫރު ސަހަރުން އެކަނިވެރިވުމާ އެކަހެރިވުމުން ފިލައިގެން މިއައީ. އެއަށްވުރެ މާ ގަދަފަދަ އެކަނިވެރިވުމަކަށާ ދެކޮޅުވެރިކަމެއްގެ ތެރެއަށް. މިމީހުންގެ ތެރޭގަ އަހަންނަކީ އެކަނިމާއެކަނި ހުރި ބީރައްޓެއްސެއް. އަހަރެން ކައިރީ ކަލޭ ހުންނާނެ ކަމަށް އަހަރެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ނާހޫރު. އަހަރެން މިއައީ ބައްޕައަށްޓަކާ ދަރިން ދޫކޮށްލާފަ، މަލިކާޔާ ރޯމާ ބޮޑުބޭބެ ހަރާން ގާތުގަ ބައިތިއްބާފަ. މީ ކާކުތަ ކަލެއަކީ މިހިރީ؟ މިއީ ލޮގާލް އަޒަރް. ކަލޭގެ ޒަމާންވީ ސޫމާރީ ރަޙްމަތްތެރިޔާ. ފޭލިގޭގަ އުޅޭ އުރްބާން ކަލޭގެޔާ. ލޮގާލް މިރަށަށް ތިއައީ ކޮންކަމަކާގެންތަ؟ މިއައީ ކަލޭ އުފާނުވާނެ ކަހަލަ ކަމަކާގެން. އެއީ ކޮން ކަމެއްތަ؟ އަހަރެން މިއައީ އިބްރާހީމްގެ މިއްލަތަށް ތަބާވެ އިސްލާމްވެގެން، އެހެން ހުރިހާ ކަލާނގެތައް ދޫކޮށްލަން. ﷲއީ އެއްކައުވަންތަ ކަލާނގެ ކަމަށާ، އިބްރާހީމަކީ ﷲގެ ރަސޫލާ އަދި އަޅާ ކަމަށް ހެކިވަން. ދަރިފުޅާ، އޭނާޔާ ދުރުވޭ. އޭނާ އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލާ. ހިނގާ. ދަރިފުޅާ ހިނގާ. އިބްރާހީމްގެފާނު ލޯގާލަށް މަރްޙަބާ ވިދާޅުވި. އޭނާ އިސްލާމް ވީތީ ވަރަށް އުފާކުރެއްވި. ލޯގާލް އިބްރާހީމްގެފާނުގެ މާތް މެހްމާނުންގެ ތެރޭގަ އުޅެން ފެށި. ތިޔައީ ކޮން ރަށެއްގެ ބައެއްތަ؟ އަހަންނަކީ ތިހާމާ އަދި ހިޖާޒްކަރައިގެ އަމާލިގާގެ މީހެއް. ކަލޭމެންގެ ޤައުމުގެ މީހުން މިޞްރުގެ ފިރުޢައުނުތައް ބަލިކޮށް، މިހާރު ރަސްކަން ކުރަނީ އެ މީހުންނެއްނު. މިޞްރު މީހުން ކަލޭމެންނަށް ކިޔަނީ ޝާސޯ. އެމީހުންގެ ބަހުން ބަދަވީންނަށް ކިޔާ ގޮތް. މިރަށުގެ އަހުލުވެރިން ކަމުގައިވާ ބާބިލުން އަހަރުމެންނަށް ކިޔަނީ އުރުބާނު. އިސްބަރުތީންގެ މީހުން ކަލޭމެންނަށް ކިޔަނީ ހުކްސޫސް. އެއީ އަސްލުގަ މިސުރު ބަހެއް. އެ ކަލިމަ ނެގިފައިވާ ބަހަކީ ހާތާ ޚާސޯ. އަހަރެންގެ ގައުމުގެ މީހުން ރަށްރަށް ހިފާ ވެރިކަން ކުރުމީ އެކަމަށްޓަކާ ފަޚުރުވެރިވާންވީ ކަމެއްކަން ނޫނީ ދެރަވާންވީ ކަމެއްކަން އަހަންނަކަށް ނޭނގެ. އަހަރުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ އިރުމަތީ ބިތުގެ ދެ ކޯރުން ފެށިގެން ހުޅަނގު ބިތުގެ ނީލު ކޯރުގެ އައްސޭރިއާ ހަމަޔަށް އަހަރުމެން ވަނީ ފެތުރިފަ. އަދި އުތުރު ބިތުން ޝާމް ކަރަޔާ ހިއްސީންގެ ރަށްތަކާ ހިސާބަށް ވެސް ވަނީ ފެތުރިފަ. މިހުރިހާ ތަންތަނުގެ މީހުންނަށް އަހަރުމެން ދަސްކޮށްދިނީ ކޯރު ކޯރުގެ ފެން ބޭނުން ކުރާނެ ގޮތާ، ދަގަނޑު ވިރުވާ ތަޅާނެ ގޮތާ، އަދި އެއިން ގާޑިޔަލުގެ ފުރޮޅު ހަދާނެ ގޮތާ، އަދި ލިޔަން ކިޔަން ވެސް. އަހަރެން އޫރު ސަހަރުން ފޭބީ އެތާނގެ އަހުލުވެރިންގެ ރުޅިވެރިކަމާ، ޢަދާވަތްތެރިކަމާ ހެދި. އެކަމަކު، ދަތުރުގެ ބުރަކަން އަހަރެން ހީކުރި ވަރަށްވުރެ މާ ބޮޑު. އެކަމަކު ބައްޕާ، ހަރާން ސަހަރު އޫރު ސަހަރާ ހަމަ އެއްގޮތް. މިތާނގާވެސް ހަނދުގެ ކަލާނގެ ނަންނާއަށް އަޅުކަން ކުރޭ. އަދި މިރަށުގަ އެކަލާނގެ ބޮޑު ފައްޅިއެއް ވެސް އެބަހުރި. ތިޔައީ ތެދެއް. އެކަމަކު އެމީހުން އެޔަށް އަޅުކަން ކުރަނީ އެހެން ނަމެއްގަ. އެއީ ސައިން. އެމީހުން ބުނާ ގޮތުގަ މި ބުދުގެ އަސްލު ފައްޅި ހުންނަނީ އެހެން ބިމެއްގަ. އެއީ ސައިނާ ބިމުގަ. އަހަރެމެން ނަންނާއޭ ނުވަތަ ސައިން ކީނަމަވެސް، އެއީ ހަމަ އޫރު ސަހަރުގަޔާ ހަރާން ސަހަރުގަ އަދި ސައިނާގަ އަހަރެމެން އަޅުކަން ކުރާ ކަލާނގެ. އެހެނެއް ނޫންތަ؟ އާ، ދަރިފުޅާ. އިއްޔެ ސިއްރުން ފޭދިގެން ނުކުމެގެން ގޮސް، ރަށުތެރެޔަށް ގޮސް، އެ ފައްޅިއަށް ވަނީ. އަދި ކަލާނގެތަކުގެ ކުރިމަތީގަ އިރު އޮއްސެންދެން ރޯން އިނީމު. އިބްރާހީމަށް ބައްޕަ ދިޔައީ ކޮންތަނަކަށްކަން އެނގުނުތަ؟ އަހަރެން އައިމާ އޭނާ ބައްދަލުކޮށް ކޮންތާކުންތޯ އަހަރެން އައީ ސުވާލު ކުރި. އެކަމަކު އަހަރެން ހަގީގަތަށް ބުނާ ހިތެއް ނެތް. ބުނީ، މިއައީ ބާޒާރަށް ގޮސް އަޅުން ވިއްކާގޮތް ބަލާލާ މުނިފޫހިފިލުވާލާފާ ކަމަށް. ބައްޕާ، ދެރަނުވޭ. އަހަރެން މިއައީ ބައްޕަޔަށް ހިތްހަމަޖެހުން ލިބޭނެ އެއްޗެއް ހިފައިގެން. މިއޮތީ އޭތި. ބައްޕަގެ ކަލާނގެ. ބައްޕަ ބޭނުން ވަރަކަށް އަޅުކަން ކުރޭ. މާތް މަރްދޫޚް ކަލާނގެ، އަހަންނަށް ރުއްސުން ލައްވާ، މިންވަރު ކުރައްވާފާވާ ހަލާކުން ސަލާމަތް ކުރައްވާނދޭ. އިބްރާހީމްގެފާނު އެދިވަޑައިގެން ހިނދު، ބުދުތަކުގެ ކުރިމަތީގައި އެކަލޭގެފާނުގެ ބައްޕަ ރުކޫޢުގައި އޮއްވާ ފެނިވަޑައިގެން، އަދި އޫރު ސަހަރުން އައި މަގުފުރެދިފައިވާ އެކަލޭގެފާނުގެ ކޮއްކޮއާ ދިމާއަށް އެނބުރިވަޑައިގެން ވިދާޅުވި، ކަލެޔަށް މަރުޙަބާއެއް ނުކިޔާނަން ނާޙޫރު. ކަލޭ މިތަނަށް ތިޔައީ މިކަންތައް ކުރަންތަ؟ ﷲގެ އަޅާ އިބްރާހީމްގެ ފޭލިގެ ތެރޭގަ ބުދުތަކެއް ގެންގުޅެންތަ؟ ކަލޭގެ ކޮއްކޮޔާ އަހަންނާ ތިޔަ ދެކޮޅު ހަދަނީ، އަހަރެމެންނަށް ކުރެވެން ނެތްކަމެއްގަ ކަލެޔަށް ތަބާނުވާތީތަ؟ އިބްރާހީމް ތިޔައީ އަހަރެންގެ ދަރިއެއް، އަހަރެންގެ ދޮށީ ދަރި. އެކަމަކު އިބްރާހީމް އަހަރެންގެ ކަލާނގެތަކަށް އިޝާރަތްކޮށްފާ ބުނީމުނު، ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ނޫން އެހެން ކަލާނގެތަކަކީ އަހަރެންގެ ދުޝްމަނެކޭ. އަހަރެން ވެސް ހަމަ އެފަދައިން މި ބުނަނީ އިބްރާހީމް ދުޝްމިނެކޭ ނޫން. އެކަމަކު އިބްރާހީމްގެ ކަލާނގެ ދުޝްމިނެއް. ކަލޭގެ އަނގައިން ތިޔަ ބުނި ބަހަކީ ވަރަށް ބޮޑު ބަހެއް އާޒަރް. އިބްރާހީމްގެފާނު ﷲއަށްޓަކާ ކޯފާވެވަޑައިގެން ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާ، މިއަޅާގެ ބައްޕަޔާ ބައްޕަގެ ޢަމަލުތަކުން މިއަޅާ ދުރުހެލިވެގެން ވަމު. އަދި ބައްޕަގެ ޝަރީކު ކުރުމުން ބަރީއަވަމު. އެޔަށްފަހު ކޯރާޑި ނަންގަވާ ބައްޕަ ގެންގުޅުއްވާ ބުދުތަކުގަ ޖައްސަވާ ކުދިކުދި ކޮށްލެއްވި. ޢީދު ދުވަހު ފައްޅީގެ ބުދުތައް ކުދިކުދި ކޮށްލި ފަދައިން. ބައްޕާ. އިބްރާހީމް، ކަލެޔަށް ހަލާކުހުރި. ބައްޕަ ތިޔަ މަރާލީ ކަލޭ ކަލާނގެއަށްޓަކާތަ؟ އަބަދުގެ ހިތާމަ ތިޔަ ޖެއްސީ. ކާފަޔަށްވެސް މީގެ ކުރިން ކަލޭ ހެދީ ހަމަ ތިހެންނު. ކާފަގެ ފަހުނޭވާގަ ކާފަޔަށްވެސް ހަމަ މިގޮތަށް ބިރު ދެއްކީމެއްނު. އަހަރެމެންނަށް ނުފެންނަ ކަލާނގެއަކާ ހެދި އަހަރެމެންނަށް ހަދަން ތިޔަ އުޅެނީ ކޮންގޮތެއްތަ؟ އަހަރެމެން އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލާ. އަހަރެމެން އުޅޭނެ ގޮތަކަށް އުޅުނަ ދީ. އެހިނދު މާތް ﷲ އިބްރާހީމްގެފާނުގެ މައްޗަށް ވަޙީގެ ބަސްފުޅު އިއްވެވި. ކީރިތި ޤުރުއާނުގަ އައިސްފާވާ ބަސްފުޅުން ވަޙީ ބާވާލެއްވި. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކާފިރުންނަށް މިންވަރު ކުރައްވާފާވާ ބަޔަކަށް ހުރިހާ މުޢުޖިޒާތްތަކެއް ދެއްކެވި ކަމުގަ ވިޔަސް، އެންމެ ފަހުގެ ޢަޒާބު ފެނިއްޖައުމަށް ދާންދެން އީމާން ނުވާ ހުއްޓެވެ. އެމީހުން އަޅުކަން ކުރަނީ އިރުގެ ކަލާނގެ ރަޢުއަށް، އަދި އޮޒަރީސްއަށާ އެތައް ތަފާތު ކަލާނގެތަކަކަށް. ޝަމަޝްއާ ރަޢުގެ ތަފާތަކީ ކޮބާ؟ މިސްރު މީހުންގެ ކަލާނގެތަކަކީ ޖަނަވާރުތަކުގެ ސިފަޔަށް ބަދަލުވާ އެއްޗިހިތަކެއް. އޮޒަރީސްއާ ބެހޭގޮތުން ބުނަނީ، އެމީހުންނަށް ދަނޑުވެރިކަމާ، ލިޔަން ކިޔާށާ، ހެދުން ފަހާށާ، ތަރިތަކުގެ ޢިލްމާ، ހިސާބު ދަސްކޮށްދިނީ އޮޒަރީސްއޯ. އެމީހުންނަށް ގަވާއިދުތައް ހަދާދިނީވެސް އެކަލާނގެޔޯ. ތިޔައީ އަޖާއިބެއް ފަދަ ކަމެއް. އަހަރުމެންގެ ރަށް ހިޖާޒްގަ މުގައްދަސް ވާދީއެއް އޮވޭ. އެތާނގަ އަޅުކަންކުރާ ތަނެއް ހުރޭ. މިތަނަށް ތޫފާނެއް އައިކަމަށް ބުނެވޭ. މިތަން ބިނާކުރި މީހަކީ އިދުރީސް ނަމަކަށް ކިޔާ މީހެއް. އެމީހުން ބުނާ ގޮތުގަ މި އިދުރީސަކީ އެންމެ ފުރަތަމަ ގަލަމުން އެއްޗެއް ލިޔުނު މީހާ. އަދި ތަރިތަކުގެ އިލްމު މީހުންނަށް ފުރަތަމަ އުގަންނާދިނީވެސް އޭނާ. އެއީ މަގު ހޯދުމަށާ، އަހަރު ގުނުމަށާ، ހިސާބު ކުރުމަށްޓަކާ. އެމީހުން ބުނާ ގޮތުގަ މި އިދުރީސަށް އުޑުން ހުކުމްތަކާ، ގަވާއިދުތަކާ، ޤާނޫނުތައް އައި. އޭނާ މަރުވުމަށްފަހު އުޑަށް އެނބުރި ދިޔަކަމަށް ވެސް ބުނެވޭ. ލޮގާލް! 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 އަވަހަށް ބައްޕަ ގާތަށް ދޭބަލަ. ބައްޕަ މަރުވަނީ. ރޭގަ އަހަރެން ތިޔަތަނުން އައިއިރު ބައްޕަ މުޅިން ރަނގަޅު ނޫންތަ؟ ކޮބާތަ އިބްރާހީމް؟ ބައްޕަ ދެކެ ރުޅިއައިސް އަހަރެމެން ދޫކޮށްލާފަ ހިނގައްޖެ. ކީއްވެ ދިޔައީ؟ އަހަރެން ބައްޕައަށްޓަކާ ބުދުތައް ބަހައްޓާ ދިނީމަ، ބައްޕަ އެތަކެއްޗަށް އަޅުކަން ކުރަން ފެއްޓެވި. އެތަނަށް އިބްރާހީމް ކުއްލިއަކަށް އައިސް ބުދުތައް ތަޅާލައިފި. ބައްޕަ ވަނީ އެކަމާ ދެރަވެ ހިތާމައިގަ. އިބްރާހީމްގެފާނު ވެދިވަޑައިގެން ހިނދު، ބައްޕަ މަރުގެ ސަކަރާތުގެ ތެރޭގަ އުޅެނިކޮށް ފެނިވަޑައިގެން، އެހިނދު އެކަލޭގެފާނުގެ ދެލޯފުޅުން ކަރުނަފޮދު ފައިބައިގެން ދިޔަ. ބައްޕަޔާ ދިމާޔަށް ގުދުވެވަޑައިގެން ވިދާޅުވާން ފެއްޓެވި. ބައްޕާ، ބައްޕާ، ﷲ ފިޔަވާ އެހެން ކަލަކު ނުވާ ކަމަށާ، އިބްރާހީމްގެފާނަކީ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވި. ބައްޕާ، ވިދާޅުވެ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާއަށް ފާފަ ފުއްސަވާ ރަޙްމަތްލައްވާނދޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. ބައްޕާ ވިދާޅުވޭ، رب اغفر وارحم وأنت خير الراحمين. މަރްދޫކް. ލޮގާލް، އަހަރެންގެ ބައްޕަޔާ ދުރަށްދޭ. އިބްރާހީމަށް ތަބާވާ އެންމެން މިތަނުން ދުރަށްދޭ. ކަލޭމެންގެ ފޭލިގެއިން ދުރަށް ބައްޕަގެ ހަށިގަނޑު އަހަރެން ގެންދާނަން. އަހަރެންގެ އަޅުންނާ ނޯކަރުން އެބަތިބި. އަހަރެން ކަލޭމެންނަކަށް ބޭނުމެއް ނޫން. އޭ މީސްތަކުންނޭ! އަހަރެން ކަލޭމެން މިއެއްކުރީ ވަރަށް މުހިއްމު ކަމަކު. ކަލޭމެންގެ މަޝްވަރާ ނުލާ އަހަރެން އެއްވެސް ކަމެއް ނުކުރަން. އަހަރެމެންގެ ސަހަރު ހަރާނާ ދިމާލަށް އިބްރާހީމާ އޭނާއަށް ތަބާވާ މީހުން އަންނަކަން އެނގުމުން، ސަހަރަށް ވަދެވެން ހުރިހާ ދޮރުތަކާ ދިމާލަށް ހަތިޔާރާއިގެން ސިފައިން ފޮނުވުމަށް އަހަރެން އަވަސްވެގަތިން. އަދި އިބްރާހީމާ އޭނާއަށް ތަބާވާ މީހުންނާ ދިމާ ނުކުރުމަށް ސިފައިންނަށް އަހަރެން އެންގިން. ހަމަ އެވަގުތު ކަލާނގެވަންތަ ރަސްގެފާނު ނަމްރޫދު ބިން ކޫޝަށް އަހަރެން ސިޓީއެއް ފޮނުވިން. އެ ސިޓީގަ އިބްރާހީމުގެ ބާރުގަދަކަމާ އޭނާއަށް ތަބާވާ މީހުން ގިނަވަމުންދާ ކަމަށް އިޝާރާތް ކުރިން. އެކަމަކު، ކަލާނގެވަންތަ ރަސްގެފާނު އަހަރެމެންގެ ސިޓީއަކަށް އަޅައެއް ނުލެއްވި. އަދި ޖަވާބެއް ވެސް ނުދެއްވި. މި އަޅާނުލެއްވި އަޅާނުލެއްވުމަކީ މާނަ ހުރި ކަމެއް ކަމަށް ވުމާއެކު، އެއްވެސް ހާލެއްގަ އިބްރާހީމާ ދިމާ ނުކުރުމަށް އަހަރެން ސިފައިންނަށް އެންގިން. މިހާރު ދެން އިބްރާހީމާމެދު ހަދަންވީ ގޮތެއް ކަލޭމެން ބުނެބަލަ. މާތް ސާހިބު، ހަރާން ސަހަރު މަނިކުފާނު ކިބައިން އެދެނީ ސަހަރުގާ ތިބި ނިކަމެތިންނާ ފަގީރުންނާ އަޅުންނާ ކުރިމަތިފާ މި ބިރާ ކުރިމަތިލެއްވުން. އިބްރާހީމް މަރާލައްވާ. ނޫނީ މިރަށުން ބޭރުކޮށްލައްވާ. އަހަރުމެން އޭނާ މިރަށުން ބޭރުކޮށްލާފި ނަމަ، އޭނާގެ ބާރުގަދަވުމުން އަހަރުމެންނާ ދިމާކުރަން އެނބުރި އަންނާނެ. އޭރުން ފިތުނަޔާ ފަސާދަ ފަތުރާނެ. އިބްރާހީމް މަރާލައްވާ. އޭރުން މީސްތަކުން މަނިކުފާނުގެ ބަސް އަހާނެ. އެއްގޮތަކަށް ވެސް ހަނދާން ނައްތާ ނުލާތި. އޭނާ ބުދުތައް މުގުރި ގޮތާ، އެކަމާ ކޯފާވެގެން ނަމްރޫދު އޭނާ އަލިފާނަށް ލެއްވި ގޮތާ، އަދި އޭނާ ސަލާމަތުން އަލިފާނުން ނުކުތް ގޮތް. އޭނާ މަރާލާފި ނަމަ، އޭނާޔާ ތަބާވާ މީހުން ރަށުގައި ބޮޑު ފިތުނައެއް އުފައްދާނެ. ވަރަށް އަޖާއިބު ކަމެއް މިއަދު ހެނދުނު ދިމާވި. މީހަކު އޭނާގެ ބައްޕަގެ ހަށިގަނޑު ހިފައިގެން އައިސް ފައްޅީގަ އޭނާގެ ޖަނާޒާ ބާއްވާ ދިނުމަށް އެދުނު. އެއީ ކާކުތޯ، ކޮން ތާކުން އައި މީހެއްތޯ ސުވާލު ކުރުމުން އެނގުނީ އެއީ އޫރު ސަހަރުން އައި މީހެއްކަން. އޭނާގެ ނަމަކީ ނާހޫރުކަން. މަރުވެފައިވާ މީހަކީ އޭނާގެ ބައްޕަ އާޒަރު. އަހަރެން އެކަމާ ދެކޮޅު ހަދާ އޭނާ ނެރެދިން. ކަލޭ ތިބުނި ވާހަކަޔާ އިބްރާހީމާ ހުރި ގުޅުމަކީ ކޮބާތަ؟ މި ނާހޫރަކީ އިބްރާހީމްގެ ކޮއްކޮ. އަދި މަރުވެފައިވާ އާޒަރުއީ އެ ދެމީހުންގެ ވެސް ބައްޕަ. ކަލޭ ހަލާކުހުރި. ހަލާކުހުރި. އިބްރާހީމުގެ ކޮއްކޮޔާ ބައްޕަ ފައްޅިއަށް އާމާ، ކަލޭމެން އޭނާގެ ޖަނާޒާ ބާއްވާ ނުދިނީތަ؟ އަދި އެއީ އަހަރުމެންނަށް ލިބުނު ރަނުގެ ފުރުސަތެއް. އަހަރުމެންނަށް ލިބުނު ފުރުސަތެއް މާތް ކާހިން. އަވަހަށް ސިފައިން ގޮވައިގެން ނުކުމެ ނާހޫރު ހޯދާ. އަދި ފައްޅީގަ އޭނާގެ ބައްޕަޔަށް ރަސްމީ ޖަނާޒާއެއް ފުރިހަމަ އިއްޒަތުގަ ބާއްވާ. އަހަރުމެންނަށް އިބްރާހީމާ ދެކޮޅު ހެދުމުގެ ގޮތުން ކުރެވޭނެ ކަމަކީ އެއީ. މާތް އިލާހު، މިއަޅާގެ ޤުރުބާން ޤަބޫލު ކުރައްވާ. ޤުރުބާން ޤަބޫލު ކުރައްވާ. މިއަޅާގެ ބައްޕަޔަކީ އިބަ އިލާހުގެ ކުޅަދުންވަންތަކަމުގަ އީމާންކަމުގަ ޝަހީދުވި މީހެއް. މިހާރު މިދުނިޔެ ދޫކޮށް އެދިޔައީ އެނބުރި އައުމެއް ނެތް ބިމަށް. އިބަ ކަލާނގެ ކޯފާގެ އަލިފާނަށް ނުލައްވާ. ނުބައި ރޫޙުތައް ބައްޕަގެ ހަށިގަނޑާ ދުރުކުރައްވާ. އަދި ކުނި ފުޅަތަކުން ބައްޕަގެ ހަށިގަނޑު ސަލާމަތް ކުރައްވާ. ފަހެ ފުޅަޔަކީ ނުބައި ރޫޙުތަކާއެކު ވާ އެއްޗެއް. ހަށިގަނޑަށް އެއްވެސް އަރާމެއް ނުލިބި ދާއިމީ ހަލާކަކަށް ވާނީ. މަތިވެރި އިލާހު، އަނދިރީގައިވާ އެންމެހާ މައްޔިތުންނާއެކު ހެޔޮ ދިރިއުޅުމެއް ބައްޕަޔަށް ދެއްވާށި. ބައްޕަޔަށް އޯގާވެލައްވާށި. އަޅަމެންނަކީ މަގު ގެއްލިފައިވާ ފާސިދު ބައެއް ނޫން. މަގު ގެއްލިފައިވާ މީހުން ދެކޭ ގޮތުގަ މަރުވުމަށްފަހު އަލުން ދިރުމެއްވޭ، އަލުން ފޮނުވުންވޭ، އަދި ހިސާބު ބެލުންވޭ. މަތިވެރި އިލާހު ޒައިން ރަސްކަލާނގެ. ނުބައި ރޫޙުތައް ނިކަމެތި އާޒަރުގެ ކިބައިން ދުރު ކުރައްވާނދޭ. ނުބައި ރޫޙުތައް ނިކަމެތި އާޒަރުގެ ކިބައިން ދުރު ކުރައްވާނދޭ. އޭނާ ސަލާމަތްތެރި ގެޔަށް ދަތުރު ކުރާ ހިނދު. އޭނާ ސަލާމަތްތެރި ގެޔަށް ދަތުރު ކުރާ ހިނދު. އޭނާ ދަތުރު ކުރަނީ ދަށުގައިވާ. އޭނާ ދަތުރު ކުރަނީ ދަށުގައިވާ ދުނިޔެއަށް. އެނބުރި އައުމެއް ނެތް ބިމަށް. އެނބުރި އައުމެއް ނެތް ބިމަށް. މަތިވެރި އިލާހު ޒައިން ރަސްކަލާނގެ. މަތިވެރި އިލާހު ޒައިން ރަސްކަލާނގެ. ހަރާން ސަހަރުގެ އަހުލުވެރިންނޭ. ހަރާން ސަހަރުގެ އަހުލުވެރިންނޭ! ހަރާން ސަހަރުގެ އަހުލުވެރިންނޭ! ހަރާން ސަހަރުގެ އަހުލުވެރިންނޭ! އޫރު ޝަހަރުގެ ސިހުރުވެރިޔާގެ ފްލޯކު ވާހަކަ އަޑުއެހި މީހުންނޭ! އެ ސިހުރުވެރިޔާގެ އަލިފާންގަނޑަށް އެއްލާލެވުނު. އަދި އެއްދުވަސް ވަންދެން އަލިފާންގަނޑު ތެރޭ ހުރެފާ ނުކެއްކަމަށް ބުނެވޭ. މި ފްލޯކު ވާހަކަ އަޑުއަހާ ޤަބޫލުކުރި މީހުންނޭ! އަދި ސިހުރުގެ ކުޅިވަރު ބަލާ އަޖާބުވި މީހުންނޭ! މި ފްލޯކު ވާހަކަ އަޑުއަހާ ޤަބޫލުކުރި މީހުންނޭ! އަދި ސިހުރުގެ ކުޅިވަރު ބަލާ އަޖާބުވި މީހުންނޭ! އިބްރާހީމަކީ މީސްތަކުންނަށް ފޮނުވިގެންވާ ނަބީއެއްކަން ޤަބޫލުކުރާ މީހުންނޭ! އޭނާގެ މައްޗަށް ވަޙީ ބާވާލައްވާކަން ޤަބޫލުކުރި މީހުންނޭ! އެއީ ދޮގު ވާހަކައެއްކަން އަހަރެން ކަލޭމެންނަށް ސާބިތުކޮށްދޭން. މި ސަހަރުގެ ބުދުފައްޅިއަށް ދިޔުމުން ވަގުތުން އެކަންތައް ހާމަވެގެންދާނެ. މިހާރު އެތާނގާ އޭނާގެ ބައްޕަގެ ޖަނާޒާގެ ރަސްމިއްޔާތު ހިނގަމުންދޭ. އަދި އޭނާގެ ބޭބެއާ ދެކޮޅަށްވެސް ވާހަކަ ދައްކާ. އޭނާއަކީ އިބްރާހީމް އަލިފާންގަނޑަށް އެއްލާލިއިރު އެތާ ހުރި އެކެއް. އަދި އެ ސިހުރުގާ މަކަރުން ބައިވެރިވި މީހެއްވެސްމެ. މި ފްލޯކު ވާހަކަ އަޑުއަހާ ޤަބޫލުކުރި މީހުންނޭ! އަދި ސިހުރުގެ ކުޅިވަރު ބަލާ އަޖާބުވި މީހުންނޭ! މި ފްލޯކު ވާހަކަ އަޑުއަހާ ޤަބޫލުކުރި މީހުންނޭ! أسرع! تشهد! أسرع! تسمع! ليتك نحو المعبد ترى، فهناك البرهان الأروع. السحر تهوى وتصدع، وسحاب الكفران تقطع، وأمام الآلهة ستركع. عين تدمع، قلب يخشع. أسرع تشهد، أسرع تسمع، أسرع تشهد، أسرع تسمع، أسرع تشهد، أسرع تسمع. مردود، حسين، عشتار، مردوخ، حسين، عشتار. صدق بخشوع آلهتك مردوخ وحسين وعشتار. جاء البرهان لحاران ليس لمرتاب أعذار. أكذوبة أور قد انكشفت والسحر قد اصطنع النار. اذهب للمعبد من فورك تسمع أذناك الأخبار، بشهود عيان قد حضروا ليبوء الكافر بالنار. مردوخ، حسين، عشتار. މަތިވެރި ވެރިޔާ ސައިނު ރަސްކަލާނގެ. މަތިވެރި ވެރިޔާ ސައިނު ރަސްކަލާނގެ. އެކަލާނގެ ރަމްޒަކީ އުޑުގައިވާ ހަނދު. އެކަލާނގެ ރަމްޒަކީ އުޑުގައިވާ ހަނދު. އަހަރަމެންނަށް ކަލާނގެ އިރާދަފުޅުން އަލިކަން ދެއްވަވާ. އަހަރަމެންނަށް ކަލާނގެ އިރާދަފުޅުން އަލިކަން ދެއްވަވާ. ހަރާނުގެ ރައްޔަތުންނޭ! ހަރާނުގެ ރައްޔަތުންނޭ! ކަލޭމެން އަޑުއަހައިފީމުތަ އިބްރާހީމާ ދެކޮޅަށް ނާހޫރު ދިން ހެކިބަސް؟ އާދެ. މިހާރު ސިހުރު ބާޠިލުވެއްޖެ، އަދި އެ ހެދި މީހާ ގެއްލެނި ކުރައްވައިފި. މިހާރު އަހަރެން ނުބުނާނަން ކަލޭމެންގެ ކަލާނގެތަކަށް ނަޞްރު ދޭށޭ. އެކަމަކު، އަހަރެން ބުނާނީ ކަލޭމެންގެ އަމިއްލަ ނަފްސުތަކަށް ނަޞްރު ދޭށޭ. އަދި މި ސަހަރަށް ނަޞްރު ދޭށޭ. އަދި ކަލޭމެންގެ މި ރިޒުޤު ބަރަކާތަށް ނަޞްރު ދޭށޭ. އެހެނީ މި ސިޙުރުވެރި ކަލޭގެ ދަޢުވަތަކީ އަހަރުމެންގެ މި ދިރިއުޅުމުގެ މިންގަނޑު މުޅިން އަނެއް ފުށަށް ޖަހާލާނެ ކަމެއް. ހަތިޔާރު އުފުލަން ކުޅަދާނަ ކޮންމެ މީހަކަށް އަހަރެން މި ގޮވާލަނީ. އަދި ހަނގުރާމަ ކުރަން ކުޅަދާނަ ކޮންމެ މީހަކަށް އަހަރެން މި ގޮވާލަނީ އަހަންނާއެކު ނިކުތުމަށް. އަދި އެ ސިޙުރުވެރިޔާގެ ފޭލިގެތަކާ ދިމާކުރަން. އޭނާ އެތާނގާ ގާފިލާތަކާ ދިމާކޮށް، މީސްތަކުން ހައްލާ ގެއްލެނި ކުރަމުން އެބަގެންދޭ. ހިނގާދަމާ އޭނަ އަތުލާގަންނަ. އަދި މަރުގެ ތެރެއަށް އެއްލާލަ. ދެން ބައްޕަގެ ޖަނާޒާޔޯ؟ ތިޔަ ކަންތައް ކަލެޔާ ކަލޭގެ އަޅުން ކުރިއަށް ގެންދޭ. އަހަރުމެން މިއުޅެނީ ތިޔަ ކަމަށްވުރެ މާބޮޑު ކަމަކާ ކުރިމަތިލާން.